ఇప్పుడే వీడియో తీద్దామని ఇది పట్టుకున్నా, మొత్తం ఇది ఊడి చేతిలోకి వచ్చింది. ఇంకా ఇది వచ్చేసి లోపల పడింది అనమాట. ఈరోజు ఇది ఎందుకు ఊడిపోయిందంటే చికెన్ రోస్ట్ చేసా, ఫ్రై చేద్దాం అనుకున్నా కానీ రోస్ట్ చేసా అనమాట. సో అందుకని ఎక్కువసేపు వెయిట్ చేయడం వల్ల ఏమో ముందే కింద పడింది 1-2 టైమ్స్, అందుకే బ్రేక్ అయిపోయింది. సో నెక్స్ట్ వచ్చేసి పప్పుచారు, వైట్ రైస్, ఇంకా పెరుగు. ఫ్రిడ్జ్లో పెట్టకుండా వాటర్లో పెడుతున్నాను అనమాట. సమ్మర్ వచ్చింది కదా, సో ఎండలు బాగా విపరీతంగా ఉంటున్నాయి, ఇంకా పులుపు వస్తుంది అని చెప్పేసి అలా పెడుతున్నా. నెక్స్ట్ వేరుశెనగ పప్పులు మేము తినేసాం, పాప కోసం కొన్ని ఉంచాం. మీరేం చేశారు ఈ సండే లంచ్? కామెంట్ చేయండి. బాయ్ బాయ్.